내 주님 강한 성이요 방패와 병기 되시니 그 환란에서 우리를 구에게 이기리로다 저 황수마귀들 이대도 힘을 써 계란과 원새로 죄의 종사물이 천하의 적수 없구나 내 힘만 의지할 때를 배할 수밖에 없구나 힘있는 장수 나와서 날 대신하여 싸우니 이 장수 누구냐 내 예수 그리스로 마음을 우주로다 두루와 우주로 반드시 이기리로다 이 땅에 막이 닥쳐서 우리를 삼키려하라 겁내지 말고 사오라 일기요 이기리로다 진정과 재물과 명예와 생명은 원수가 취해도 두려워 말지라 주 말씀으로 이기리라 주 말씀으로 이기리라 하나님 말씀 능력이 이 세상 권세이기리라 주 성령 우리 안에서 큰 능력 채워주시네 이 몸을 온전히 주님께 맡기며 이 몸은 죽어도 큰 영광 보리니 그 나라 무급하보다 아니다 에듀 ach 없